ఎక్కిళ్ళు తేనుపులు ఇవి రెండు కూడా ప్రమాదమైనవి. మనిషి చనిపోయే ముందు ఎక్కిళ్ళు వస్తున్నాయి, వామ్మో ఎక్కిళ్ళు వస్తున్నాయి ఆగట్లేదని కంగారు పడుతుంటాం. ఎక్కిళ్ళు చనిపోయే ముందే కాదు, మధ్యలో కూడా వస్తూనే ఉంటాయి. తేనుపులు ఒకటి. తేనుపులు ఏంటంటే గ్యాస్ ఎక్కువ ఫామ్ అయినప్పుడు అవి తేనుపుల రూపంలో వచ్చినప్పుడు ఫ్రీ అవుతూ ఉంటుంది వాళ్ళకి. కానీ మనం చూసే వాళ్ళకి భయపడుతూ ఉంటాం, అమ్మో ఇంత పెద్ద పెద్ద తేనుపులు తీస్తున్నారని. ఈ ఎక్కిళ్ళకి తేనుపులకి దగ్గర సంబంధం ఉంది. ఇవి రావడానికి కారణాలు కూడా ఇంచుమించు గ్యాస్ వల్లే ఇది. అయితే పేర్లు వేరు కదా, మందు అయితే ఒకటే. ఈ ఎక్కిళ్ళు కానీ తేనుపులు కానీ వచ్చేవాళ్ళు కొద్దిగా జాగ్రత్తగా ఉండాలి. ఎందుకంటే గబుక్కని తాగేటప్పుడు తినేటప్పుడు వస్తే కొరబోతే మన కవాటాలు రెండు ఉంటాయి లోపల. ఇందులోకి పోవాల్సింది అందులోకి పోయిందంటే ప్రాణాంతకమై చనిపోయిన వాళ్ళు కూడా ఉన్నారు. కాబట్టి ఎక్కిళ్ళు తేనుపులు వస్తున్న వాళ్ళు అది తినేది ఉంటే ఆపేయటమే, ఆపేసేసి లిక్విడ్ డైట్ లాంటిది ఏదైనా తీసుకోవాలి తప్ప సగం కలిపాం కదా అన్నం అని తింటే మటు ప్రమాదం జరిగినా జరగచ్చు. ఈ ఎక్కిళ్ళు తేనుపులు వచ్చేవాళ్ళు చేయాల్సింది ఏంటంటే ఎక్కిళ్ళు వస్తున్నా తేనుపులు వస్తున్నా వెంటనే పోయి పడుకోవాలి. దిండు కూడా తీసేసి తల కింద పడుకుంటే ఒక 2-3 నిమిషాలు అవగానే తగ్గుతాయి. లేదంటే కాళ్ళ కింద ఎత్తిపెట్టుకున్నా తగ్గే ఆస్కారం ఉంది. మూడోది వచ్చేటప్పటికి ఏంటంటే ఈ ఎక్కిళ్ళు వచ్చినా తేనుపులు వచ్చినా మనకి ఇంట్లో చేసుకునే సొల్యూషన్ ఏంటంటే వాము శొంఠి. ఈ రెండు కప్పుకుని ఇంట్లో ఉంటాయి, పెనం మీద వేయించాలి. ఆ పొడి తేనెతో తీసుకుంటే వెంటనే తేనుపులైన తగ్గుతాయి, ఎక్కిళ్ళైన తగ్గుతాయి. ఒకవేళ అది దొరకలేదు, మనం ఎప్పుడో పూర్వం రోజుల్లో నెమళ్ళు నాట్యం చేసినప్పుడు కొన్ని పించాలు రాలి కింద పడతాయి. అవి సేకరించుకొని మనకి తెచ్చిన చుట్టాలు అయిన వాళ్ళకి చూడటానికి సరదాగా ఇచ్చుకునేవాళ్ళు పూర్వం. వాటి నెమళ్ళని మనమేం ముట్టుకోము. అవి నాట్యం చేసేటప్పుడు కొన్ని ఈకలు రాలి పడతాయి. అవి ఘనంగా మనకు దొరికించుకొని ఇంట్లో పెట్టుకుంటే అవి ఇట్లా ఎక్కిళ్ళు తేనుపులు వచ్చిన వాళ్ళకి కాల్చి బూడిద చేసి ఒక్క ఈకని ఒక చిటికెడు బూడిద తేనెతో ఘనంగా నాకిస్తే నేలకి వెంటనే తగ్గుతాయి ఎక్కిళ్ళు కానీ తేనుపులు కానీ. అంత స్పీడ్గా తగ్గే మెడిసిన్ ప్రపంచంలో ఏదన్నా ఉందో అంటే అది నెమలీకలతో చేసిన మందే, లేదంటే వాము శొంఠి. ఈ రెండు చేసినా తగ్గలేదు అంటే వాళ్ళకి ఏం చేయాలంటే కొద్దిగా వేడివేడి నీళ్ళని తీసుకొచ్చి మెడ చుట్టూ కాపాలి. ఈపు మెడ ఇట్లా అందులో క్లాత్ ముంచేసి ఇట్లా అంటించి తీస్తుంటే ఒక క్రియ జరుగుతుంది శరీరంలో, టక్కన బంద్ అవుతాయి ఎక్కిళ్ళు తేనుపులు కూడా. ఇది సొల్యూషన్. ఇది చేసినా కూడా తగ్గలేదు అన్నవాళ్ళు మా దగ్గరకు వస్తే వాళ్ళకి మేము వనమూలికలతో చేసిన మందు తేనెతోనే ఇస్తాం. మళ్ళీ వాళ్ళకి కంప్లైంట్ అనేది రాదు. వచ్చిన వాళ్ళు చాలా తక్కువ మంది. ఈ మెడిసిన్ వాడటం వల్ల సైడ్ ఎఫెక్ట్ కానీ ప్రమాదం కానీ ఏమీ లేదు. వామును శొంఠి మనకు తెలిసిందే. నెమలి పింఛం కాల్చిన బూడిద తీసుకోవటం అది అందరికీ తెలిసిన విషయమే. ఇది కాకుండా మేము ఇచ్చే మందులు ఏంటంటే అశ్వగంధ, శతావరి, నేలతాడి, నేలగుమ్మడి ఈ 4 కలిపేసి పౌడరు వేయిస్తాం లైట్గా. ఆ పొడి తేనెతో ఇస్తాం. ఎటువంటి ఎక్కిళ్ళు కానీ తేనుపులు కానీ దీంతో తగ్గుతాయి.